เอานี่ครับนี่ หลังจากที่เปลี่ยนมอเตอร์เดรนนะครับ เปลี่ยนมอเตอร์เดรนเนาะ ตอนนี้ผมเปิดน้ำเข้าไปเนาะ ปล่อยน้ำเข้าไปธรรมดาเนาะ เพราะว่าเฮาทำการปล่อยน้ำ เพราะว่าเบื้องต้นมันปล่อยน้ำบ่ได้นะครับ เพราะว่ามอเตอร์เดรนมันเสียเนาะ วันนี้ข้อยสิกดสั่งมันปั่นแห้งเลยเด้อ นี่นะครับ เอา ปั่นแห้งนะครับ สตาร์ท ฟังเสียงเด้อ ฟังเสียงน้ำนะครับ บัดนี้ ฟังเสียงน้ำหลายแล้วก็สิให้เบิ่งตอนที่มัน จ้า ทางปั่นนะครับผม ก็คือจบคลิปนะครับ อาจจะได้ยินเสียงน้ำเนาะ นะ เนาะ มันจะไหลลงท่อนี่เนาะ นี่ เดี๋ยวมาเบิ่งตอนที่มันหมุนได้บัดนี้เด้อ ตอนที่ถังหมุนนะครับ นี่หมุนแล้วเห็นปะ เห็นปะ นั่น แป๊บเดียวนะครับ เฮ้ย เห็นบ่ เห็นฝีมือข้อยบ่บัดนี้ จ้างข้อยบ่บัดนี้ จ้างข้อยบ่นี่ สกลนครข้อยไปได้หมดเด้นี่ เก่งมาก เก่งมาก เออ นี่ให้หมดท่านี่ เรายังว่าเก่งมาก เก่งมากอยู่นี่ แป๊บเดียวเสร็จ เออ เลย นี่ โอ้ย บ่ทันได้ฮอดชั่วโมงเนาะ โอ้ย ผู้เจ้าเรายังย้องข้อยเลย เจ้าสิจ้างข้อยก็จ้างเด้อ ข้อยไปได้หมดเด้อ สกลนครนะ เออ เอาส่ำนี้เด้อครับเด้อ เจอกันคลิปหน้าเด้อ นี่มันอยู่เทิงเฮือนซื่อดอก มันก็เลยสั่นเนาะ แปลงเอาตัวนี้